ރައީސް، ގާނޫނު ނަންބަރު 5/2007 ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނަށް އިސްލާހު ގެނެވުމުގެ ބިލުގެ މަސައްކަތަކީ އަޅުގަނޑު މި ސިވިލް ސަރވިސް ކޮމިޝަނާ ވެސް އެކުގަ ކޮށްފަވާ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. އަދި މި ބިލް ހުށަހަޅާ މައިގަނޑު ސަބަބުތަކަކީ ފުރަތަމަ ކަމަކަށް މި ކޮމިޝަން މެމްބަރުން އައްޔަން ކުރުމުގަ ހުރިހާ މިނިވަން މުއައްސަސާތަކެއް ވެސް އެއް އުސޫލަކަށް އަމަލު ކުރުމަށްޓަކާ އެ އުސޫލެއް ކަނޑައެޅުމުގެ ބޭނުމުގަ. ދެވަނަ ކަމަކަށް މި އަންހެނުން ބާރުވެރި ކުރުވުމަށްޓަކާ އަޅުގަނޑުމެން މި އަޅުގަނޑު ވާނީ މި ބިލުގަ މި ސިވިލް ސަރވިސް ކޮމިޝަން އެކުލަވާލުމުގަ ފަސް މެމްބަރުންގެ ތެރެއިން މަދުވެގެން ދެ އަންހެން މެމްބަރުން ހިމެނުމަށް ހުށަހަޅާފަ. އަދި ކޮމިޝަންގެ ރައީސާ ނާއިބު ރައީސް އައްޔަން ކުރުމުގަ ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރެއް އޮންނަ ގޮތަށް ބަދަލު ގެނެވިފަ ވާނެ. އަދި މީގެ އިތުރުން ދިވެހި ސިވިލް ސަރވިސް ގާނޫނު ތަންފީޒު ކުރުމުގަ މިހާތަނަށް ދިމާވެފަވާ ދަތިތައް ސިވިލް ސަރވިސް ކޮމިޝަނަށް މި އައިޑެންޓިފައި ކުރެވިފަވާ ދަތިތަކަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކުރެވިފަ ވާނެ. އެހެންވެ އެގޮތުން މި ބިލްގަ ހުރި ވަރަށް ގިނަ އިސްލާހުތަކަކީ އަޅުން ފާހަގަކޮށްލަން ސިވިލް ސަރވިސް ކޮމިޝަނުން މި ގާނޫނަށް ގެންނަން އެދިވަޑައިގެންފަވާ އިސްލާހުތަކެއް ކަމަށް. އަޅުގަނޑު ބައެއް އިސްލާހުތަކަށް ހަމަ ވަކިވަކިން ޖެހިލާނަން. ފުރަތަމަ އިސްލާހަކަށް މިއޮތީ މި ގާނޫނުގެ ހަތަރުވަނަ މާއްދާގެ ވާވުގެ ގޮތުގަ އަކުރެއް އިތުރުކުރުން. އެއީ ދިވެހި ސިވިލް ސަރވިސްގެ އަސާސީ ސިފަތަކުގެ ބައެއް. ހަތަރެއް ވާވު އެއީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް ދިވެހި ސިވިލް ސަރވިސްގެ ވަޒީފާތަކަށް ފުރުސަތު ލިބޭ ގޮތަށް ނިޒާމު ގާއިމުވެފަ އޮތުން. މި އިސްލާހުގެ ގެންނަން ޖެހޭ މައިގަނޑު ސަބަބަކީ ސިވިލް ސަރވިސްގެ ވަޒީފާތަކުގެ ތެރެއިން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް ކަނޑައެޅޭ ބައެއް މަގާމްތަކަށް ފުރުސަތު ފަހިކޮށްދިނުން. ދެވަނަ ކަމަކަށް މިއޮތީ މި ގާނޫނުގެ މި ފަސްވަނަ މާއްދާގެ ބާ އުނިކުރުން. މި މާއްދާޔާ ގުޅޭގޮތުން ބައެއް ކަހަލަ ވާހަކަތައް މީޑިއާތަކުގަ ވެސް އޮޅޭ ގޮތަށް ދެކެވިފަ ވާތީ އަޅުގަނޑު ތަފްސީލްކޮށް ދަންނަވާލާނަން. މި މާއްދާގެ، މި ފަސްވަނަ މާއްދާގެ ބާ އުނިކުރާ ސަބަބަކީ، ގާނޫނުގެ 38 ވަނަ މާއްދާގަ ވަޒީފާ ދިނުމުގެ އަސާސީ މިންގަނޑު ކަނޑައެޅިފަ ވާތީ، ފަސްވަނަ މާއްދާގެ ބާޔާ ތައާރަޒުވާ ކަމަށް ފެންނާތީވެ. މީވެސް ސިވިލް ސަރވިސް ކޮމިޝަނުން ފާހަގަ ކުރައްވާފައިވާ މާއްދާއެއްކަން އަޅުން ފާހަގަކޮށްލަން. އެގޮތުން ފަހެއްގެ ބާގަ މިއޮންނަނީ ދިވެހި ސިވިލް ސަރވިސްގަ މަސައްކަތް ކުރުމަށް ވަޒީފާ ދޭންވާނީ ތިރީގަވާ ގޮތުގެ މަތިން އެމީހުންގެ ގާބިލްކަމާ ތަޖުރިބާޔަށް ބެލުމަށް ފަހުއޭ. އެކެއްގަ މިއޮންނަނީ ވަޒީފާތަކަށް މީހުން އައްޔަން ކުރުމުގަ އިސްކަން ދޭންވާނީ އިލްމީ ގޮތުން އެންމެ ރަނގަޅު ނަތީޖާ ލިބިފައިވާ ފަރާތަށޭ. ދެވަނަޔަށް މިއޮންނަނީ ވަޒީފާޔަށް ކުރިމަތިލާ ފަރާތްތަކުގެ ތެރެއިން އިލްމީ ފެންވަރު އެއްވަރު ވެއްޖެ ހާލަތެއްގަ އިސްކަން ދޭންވާނީ އެ ދާއިރާއެއްގެ މަސައްކަތުގެ ފެންވަރާއި ތަޖުރިބާގެ މައްޗަށް ބަލާ އެންމެ ރަނގަޅު ފަރާތަކަށޭ. މިހެން މި މާއްދާ އޮތުމުން ވާގޮތަކީ، މިސާލަކަށް، އޯ ލެވެލް ހަދައިގެން ހުންނަ ދެ ކުއްޖަކު އެއް ވަޒީފާއަކަށް ކުރިމަތިލާއިރު، އެއް ކުއްޖަކު ވެދާނެ އޭގެ 10 އަހަރު ދުވަހު އެ މަސައްކަތެއްގެ އުޅުމުގެ ތަޖުރިބާވެސް ހުރި ކުއްޖަކަށް. އެހެން ނަމަވެސް، ނަތީޖާ ރަނގަޅު ކުއްޖާޔަށް އޮޓޮމެޓިކުން މި މާއްދާ މިހެން އޮންނަ ގޮތުން ފުރަތަމަ މި ފުރުސަތު ލިބެނީ. ނަތީޖާ އެއްވަރު ވެއްޖެ ކަމަށް ވަންޏާ ދެން ތަޖުރިބާޔަށް މި ބަލަނީ. މިހެން ބެލީމާ ވަރަށް ގިނަ ފަހަރު ތަޖުރިބާޔާ އެކީގަ އަންނަ މީހުންނަށް ފުރުސަތު ގެއްލިގެން ދާތަން އަޅުމެންނަށް އެބަ ފެނޭ. އެހެންނަމަވެސް ހަމަ މި ގާނޫނުގެ 38 ވަނަ މާއްދާގަ މި އޮންނަނީ ދިވެހި ސިވިލް ސަރވިސްގެ މަގާމަކަށް ސިވިލް ސަރވިސްގަ ހިމެނޭ މީހަކު ވިޔަސް އަދި ނުހިމެނޭ މީހަކު ވިޔަސް އައްޔަނު ކުރަން ވާނީ ސިޔާސީ ނުފޫޒުތަކުން އެކަހެރިވެފައިވާ ގޮތެއްގަ މެރިޓަކީ އަސާސީ މިންގަނޑު ކަމަށް ބަލައިގެންނޭ. ށަވިޔަނީގަ މި އޮންނަނީ އަސާސީ މިންގަނޑަކީ މެރިޓް ކަމަށް ބަލައިގެން ވަޒީފާ ދިން ކަމަށް ބެލެވޭނީ އެ މުވައްޒަފު އައްޔަނު ކުރެވިފައި ވަނީ ތިރީގަވާ ގޮތަށް ކަމުގަ ވާނަމައޭ. އެކެއް، އައްޔަނު ކުރެވުނު މީހަކީ ވަޒީފާގެ ޝަރުތުތައް ފުރިހަމަވާ މީހެއް ކަމުގަ ވުން. ދޭއް، އައްޔަނު ކުރެވުނު މީހަކީ އެމީހެއްގެ ތައުލީމީ ފެންވަރަށާ، މަސައްކަތުގެ ހުނަރަށް އަދި މަސައްކަތުގެ ތަޖުރިބާއަށް ބަލައިގެން އައްޔަނު ކުރެވިފައިވާ މީހެއް ކަމުގަ ވުން. އެހެންވީމަ، މިހާރު ފަހެއްގެ ބާ އުނިކުރުމުން ހަގީގަތުގަ އުނި މި ކުރެވުނީ ހަމައެކަނި ވަކި ގޮތަކަށް މިކަން ތަރުތީބުވެގެންދާ ދިޔުން. މިހާރު އަޅުގަނޑުމެންނަށް ފުރުސަތު އެބަ ލިބޭ ތަޖުރިބާ ގިނަ މީހާޔަށް ވެސް އިސްކަން ދިނުމުގެ. އެއީ، ހަމަ ބުއްދިން ވިސްނާލީމަ އެބަ އެނގޭ، މިސާލަކަށް އިއްޔެ އޯ ލެވެލް ހަދައިގެން ނުކުންނަ ކުއްޖަކާ، ރިސޯޓެއްގަ މިސާލަކަށް ސުޕަވައިޒަރެއްގެ މަގާމުގަ 15 އަހަރު ވަންދެން މަސައްކަތްކޮށްފަ، އެ ކަމާ ގުޅޭ ބައެއް ސެޓްފިކެޓްތައް ހަދައިގެން ހުންނަ މީހަކާ ތެރޭ މަގުހެދުން ބަލަހައްޓަން ވަޒީފާޔަކަށް ލާންޏާ ހަމަ އޭގެ ތަޖުރިބާވެސް އެޔަށް އެކަށީގެންވާވެސް މެރިޓް އުސޫލުން ބަލައިފިއްޔާމު އެއްކަލަ ސުޕަވައިޒަރުގެ މަގާމު އަދާކުރި މީހަކަށް މި ލިބެން ޖެހޭ މީހަކީ. އެހެންނަމަވެސް މިހާރު ގާނޫނު މި އޮންނަ ގޮތުން އިއްޔެ އޯ ލެވެލް ހަދައިން ނިކުންނަ ކުއްޖާ ދޭން އެބަ މަޖުބޫރުވޭ އަނެއް މީހާގެ ކިތަންމެ ތަޖުރިބާއެއް ހުރި ކަމުގަ ވިޔަސް. އެހެންމަ މި މައްސަލަ ތަކުރާރުކޮށް ނުކުންނާތީވެ ސިވިލް ސަރވިސް ކޮމިޝަނުން ވެސް މި އިސްލާހު ހުށަހަޅާފަ މި ވަނީ. ދެން ތިންވަނަ ކަމަކަށް މިއޮތީ މި ކޮމިޝަން އެކުލެވިގެން ވާ ގޮތް. މީ އަޅުގަނޑުމެން އެއްގޮތް ކުރުމުގެ ގޮތުން މި ބަދަލުތައް ދެން ހުރި ކޮމިޝަންތަކަށް ވެސް ގެނައުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް އެބަ ގެންދަން. އެގޮތުން 10 ވަނަ މާއްދާގެ ހ މި ބަދަލުކުރަނީ ސިވިލް ސަރވިސް އެކުލެވިގެން ވަނީ ފަސް މެމްބަރުންގެ މައްޗަށޭ. އެގޮތުން ކޮމިޝަންގެ މެމްބަރުންގެ ގޮތުގަ މަދުވެގެން ދެ އަންހެން މެމްބަރުން ހުންނަން ވާނެ. ދެން މީގަ ދެ އަންހެން މެމްބަރުން ހުންނަން ވާނެ ޖެހިފަ މިއޮތީ އާންމު ގޮތެއްގަ މި އަންހެނުންނަށް ފުރުސަތު އިތުރު ކުރުމުގެ ގޮތުން ގާނޫނުތަކުގަ މިގޮތަށް މި ގެނެވިފަ މި ވަނީ. އެކަމު ހަމަ އަޅުގަނޑުމެންނަށް ކޮމިޓީ މަރުހަލާގެ ފުރުސަތު އެބައޮތް ދެ އަންހެނުންނާ ދެ ފިރިހެނުން އަދި މަދުވެގެން ހުންނަން ވާނެ ޖެހުމުގެ ވެސް. އެއީ މިންތީގެ ހަމަހަމަކަން ގެނެވުމުގެ ގޮތުން ހަގީގަތުގަ މި އަންހެނުންނާ ފިރިހެނުންނާ މި ހަމަހަމަ އަދަދަކަށް މިގޮތަށް ކޮމިޝަންތަކުގަ މަސައްކަތް ކުރުމަކީ ކޮމިޝަންތަކުގެ ވިސްނުންތައް ރަނގަޅު ކުރުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ ކަމެއް. ދެން ށަވިޔަނީގަ މިއޮތީ މި މާއްދާގެ ހ ގަ އެހެން އޮތްނަމަވެސް، މި ގާނޫނަށް އަމަލުކުރަން ފަށާއިރު ކޮމިޝަންގެ މެމްބަރުކަމަށް އައްޔަންކޮށްފައިވާ މީހުން ގާނޫނުގައިވާ ގޮތުގެ މަތިން މެމްބަރުކަމުގެ މަގާމުން ވަކިވަންދެން އެ މަގާމުގަ ދެމިތިބޭނެ. މި މާއްދާ ލުމުގެ ބޭނުމަކީ ބައެއް ކޮމިޝަންތަކުގަ އެބަ ހުރި ދެ މެމްބަރުންނެއްވެސް. އެހެންނަމަވެސް ސިވިލް ސަރވިސް ކޮމިޝަންގަ މިވަގުތު ހަމަ އަންހެން ދެ މެމްބަރުން އެބަ ތިއްބެވި. އެކަމަ އެހެން ދިމާވާ ހާލަތްތަކުގަ މި އަމަލު ކުރެވެމުން ދާނީ އަލަށް ދެން ކޮމިޝަނަށް މެމްބަރުން ނެގޭއިރު ކަން ފާހަގަ ކުރުމުގެ ގޮތުން އަޅުންމެން އެ މާއްދާ ލާފަ އަޅުން. މި ބުނެވިދިޔަ ގާނޫނުގެ 12 ވަނަ މާއްދާގެ އަލިފް އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. އެއީ ކޮމިޝަންގެ މެމްބަރުންގެ ހުރުން ލާޒިމް ސިފަތައް. 12 އަލިފް، ފުރަތަމަ ޑިގްރީއެއް ހާސިލް ކުރުމަށް ފަހު ހިންގުމުގެ ދާއިރާއިން މަދުވެގެން 10 އަހަރު ދުވަހުގެ ތަޖުރިބާ ލިބިފައިވުން. މި އަކުރުގެ ބޭނުމަށްޓަކާ ފުރަތަމަ ޑިގްރީއެއް ހާސިލް ކުރުން ކަމުގަ ބެލެވޭނީ، ދިވެހި ސަރުކާރުގެ ކަމާބެހޭ މުއައްސަސާއިން ފުރަތަމަ ޑިގްރީއެއް ކަމުގަ ބަލައިގަންނަ ސަނަދެއް ހާސިލްކޮށްފައިވާ ނަމައޭ. މި އަކުރު މިހެން ލާން މި ޖެހުނު ސަބަބަކީ، އަޅުގަނޑުމެންނާ ހަމަޔަށް މައްސަލަ އެބަ އާދޭ މި ފަސްޓް ޑިގްރީއެއް ނެތި މާސްޓަރސް ހަދާފަ ހުންނަ ބޭފުޅުން، އެބޭފުޅުން އެއޮތީ އެއަށްވުރެ މަތީ ސަނަދެއް ކަމަށް ވިދާޅުވެ، މި މާއްދާގަ މި 10 އަހަރު ދުވަހުގެ ތަޖުރިބާ ފުރަތަމަ ޑިގްރީ ހާސިލް ކުރުމަށް ފަހު އެއޮތީމަ އެގޮތަށް މާނަ ކުރައްވަން އެބަ އުޅުއްވާ. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑުމެން މި އެކްރެޑިޓޭޝަން ބޯޑުން ވެސް ރައުޔުއެއް ހޯދާފަ ވާނީ. އެބޭފުޅުންގެ ވެސް ރައުޔަކީ މާސްޓަރސް ޑިގްރީއެއް އޮތުމަކީ ފަސްޓް ޑިގްރީއެއް އޮތުމެއް ނޫން ކަމަށް. ފަސްޓް ޑިގްރީއެއް ހަދާއިރުގަ އެބަ ހަދާ 24 ވަރަކަށް މާއްދާ. މާސްޓަރސް ޑިގްރީއެއް ހަދާއިރު ބައެއްފަހަރަށް ފަސްޓް ޑިގްރީއެއް ނުލާ މާސްޓަރސް ޑިގްރީއެއް ހަދާއިރުގަ އެ ޕްލޭސްމަންޓް މި ދެވެނީ އެމީހާގެ ތަޖުރިބާއަށް ބަލާފަ ދެވޭއިރުގަ އިލްމީ ގޮތުން އެ އިންނަން ޖެހޭ ބައި ފުރިހަމަ ނުވާ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ ތަޖުރިބާގެ ބައި ފުރިހަމަ ވިޔަސް. އެހެންވީމަ މި ޝަރުތުގަ މި އޮންނަނީ އިލްމީ ބަޔަކާ ތަޖުރިބާގެ ބަޔަކާ ދެބައި ކަމަށް ވާތީވެ، އިލްމީ ބަޔަށް ބަލާލާއިރު ފުރަތަމަ ޑިގްރީއެއް ހާސިލް ކޮށްފަ އޮތުމޭ އެ ބުނަނީ ހަމަ ފުރަތަމަ ޑިގްރީއެއް ހާސިލް ކޮށްފަ އޮތުން ކަން އަޅުގަނޑުމެން އިތުރަށް ސާފުކޮށްދޭން ބޭނުންވޭ ރައްޔިތުންނަށް. ބުނެވިދިޔަ ގާނޫނުގެ 13 ވަނަ މާއްދާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. މި މެމްބަރުން އައްޔަނު ކުރާނެ ގޮތް. މި މާއްދާ އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރަމުން މި ދަނީ މި ހުރިހާ ގާނޫނުތަކެއްގަ ވެސް، މިނިވަން މުއައްސަސާތަކާ ބެހޭ ހުރިހާ ގާނޫނުތަކެއްގަ ވެސް އެއްގޮތް ކުރުމަށްޓަކާ. އެއީ ކޮމިޝަންގެ މެމްބަރުން އައްޔަން ކުރާނީ މި މާއްދާގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް. އަދި ކޮމިޝަނަށް މެމްބަރުން ނުވަތަ މެމްބަރެއް އައްޔަން ކުރަން ބޭނުންވާ ކޮންމެ ފަހަރަކު މި ގާނޫނުގެ 3 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ކޮމިޝަނަށް މެމްބަރުން އައްޔަން ކުރާން އޭރަކު އައްޔަން ކުރަންޖެހޭ އަދަދަށްވުރެ ތިން ނަމަށްވުރެ އިތުރު ނުވާ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅާ ނަންތައް ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވަން ވާނެ. ނޫނު، މި މާއްދާގެ ށަވިޔަނީގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅާ ނަންތަކަކީ އާންމުކޮށް އިއުލާންކޮށްގެން އެކަމަށް އިޖާބަދޭ މީހުންގެ ތެރެއިން މި މާއްދާގެ 12 ވަނަ މާއްދާގަ ބަޔާންކުރާ ޝަރުތު ފުރިހަމަވާ މީހުން ކަމުގަ ވާންވާނެ. މި މާއްދާ މިހެން ލާން މި ޖެހުނު ސަބަބަކީ ބައެއް ފަހަރަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީއާ ހަމަޔަށް އެބަ އާދޭ 30 ނަން ވެސް. އެކި ގާނޫނުތަކުގަ އެކި ގޮތަށް އޮވެގެން އެންމެ ނަމެއް ހޮވަން ޖެހޭއިރު 30 ނަން އައިސްގެން އެ 30 ނަމަށް އިންޓަވިއު ކޮށްފަ އެ ހުރިހާ އެންމެންނަށް މަޖިލީހުގެ ތަޅުމަށް ގެނަސް ރަތް ޖަހަން އަޅުގަނޑުމެންނަށް އެބަ މަޖުބޫރުވޭ. އެހެންވެ އެ ހާލަތަށް ނުދިއުމުގެ ބަދަލުގަ އޭގެ ބަދަލުގަ އެ ހޮވަން ބޭނުންވާ އަދަދަކާ އެއަށްވުރެ، އެ އަދަދަށްވުރެ އިތުރަށް ދެން ތިން ނަމަކަށްވުރެ ގިނަ ނުވާ ގޮތަށް ފޮނުވާ ގޮތަށް. އެއީ އަޅުގަނޑުމެން މީގެ ކުރީގަ ކޮމިޓީގަ ވެސް ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް ގޮތަށް އޮތީތީވެ އަޅުގަނޑު އެ އިސްލާހު ލާފަ އޮތީ. ބުނެވިދިޔަ ގާނޫނުގެ 17 ވަނަ މާއްދާ އަންނަނިވި ގޮތަށް މި ބަދަލުކުރުން. މިވެސް އެއްގޮތް ކުރުމުގެ މާއްދާއެއް. އެއީ ކޮމިޝަންގެ ރައީސާ ނާއިބު ރައީސް އައްޔަން ކުރާ ގޮތް. ކޮމިޝަންގެ މެމްބަރުންގެ ތެރެއިން ކޮމިޝަންގެ ރައީސަކާ ނާއިބު ރައީސެއް އައްޔަން ކުރަން ވާނެ. ކޮމިޝަންގެ ރައީސާ ނާއިބު ރައީސް އައްޔަން ކުރާނީ މި މާއްދާގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ. ކޮމިޝަންގެ ރައީސަކު ނުވަތަ ނާއިބު ރައީސަކު އައްޔަން ކުރުމަށް ބޭނުންވާ ކޮންމެ ފަހަރަކު ކޮމިޝަނުން އައްޔަން ކޮށްފައިވާ މެމްބަރުންގެ ތެރެއިން މީހެއް ނުވަތަ މީހެއްގެ ނަން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅަން ވާނެ. މި މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން ރައްޔިތުންގެ މަޖިލީހަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅާ ނަންތަކުގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއެއްގަ ހާޒިރުވެ ވޯޓްގަ ބައިވެރިވި މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ފާސްކުރާ މީހަކު ކޮމިޝަންގެ ރައީސްކަމުގެ މަގާމަށް ނުވަތަ ނާއިބް ރައީސްކަމުގެ މަގާމަށް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރަންވާނެ. ދެން މި މާއްދާގެ ށަވިޔަނި ނޫނު އަދި ރާގާ އެހެން އޮތްނަމަވެސް، މި ގާނޫނަށް އަމަލުކުރަން ފަށާއިރު، ކޮމިޝަންގެ ރައީސާ ނާއިބް ރައީސް ކަމުގެ މަގާމަށް އައްޔަންކޮށްފައިވާ މެމްބަރުން ގާނޫނުގައިވާ ގޮތުގެ މަތިން މަގާމުން ވަކިވަންދެން އެ މަގާމުގަ ދެމިތިބޭނެ. މާނަޔަކީ، މިހާރު ތިއްބެވި ކޮމިޝަންތަކުގެ ރައީސުންނާ ނާއިބް ރައީސުން އެ ތިއްބެވި ގޮތަށް ތިބޭނެ އެ ބޭފުޅުންގެ މުއްދަތު ހަމަވަންދެކަށް. ދެން މިއޮތީ މި ގާނޫނުގެ 18 ވަނަ މާއްދާގެ ފަހަތަށް އަކުރެއް އިތުރުކުރުން، އެއީ ކޮމިޝަންގެ މަސައްކަތް. 18 ޏަވިޔަނި، ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މަސައްކަތުގެ ފެންވަރު ބެލުމުގެ އުސޫލުތައް އެކުލަވާލުމާއި، އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. މި މާއްދާ ލުމުގެ ބޭނުމަކީ، ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މަސައްކަތު ފެންވަރު ބަލާނެ މިންގަނޑާ، މުވައްޒަފުން އެޕްރައިޒްކޮށް ދެވޭ ކުރިއެރުންތަކާ އަދި މަސައްކަތު ފެންވަރަށް ދަށް މުވައްޒަފުންނަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅޭނެ އުސޫލުތަކެއް ކަނޑައެޅިގެން އޮތުން. ދެން އިތުރުކުރެވޭ އަކުރަކީ، ސިވިލް ސަރވިސްގެ އޮފީސްތަކުން ފޯރުކޮށްދޭ ހިދްމަތްތަކުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ އިދާރީ ހިންގުން މޮނިޓަރކޮށް އޮޑިޓް ކުރާނެ ގޮތް އުސޫލު އެކުލަވާލުމާ، އެ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. މި މާއްދާ ހުށައެޅިފަ މިވާ ސަބަބަކީ، ސިވިލް ސަރވިސްގެ އިދާރާތަކުން ފޯރުކޮށްދޭ ހިދުމަތްތައް ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ އުސޫލުތަކާ މިންގަނޑުތައް ކަނޑައަޅާ އަދި އެ މަސައްކަތްތައް މޮނިޓަރކޮށް އޮޑިޓް ކުރާނެ ގޮތުގެ އުސޫލެއް ކަނޑައެޅުން. ދެން މިއޮތީ 41 ވަނަ މާއްދާގެ ހާގެ 3، 4، 5 އަދި 6 ވަނަ ނަންބަރު އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުން. އެއީ ވަޒީފާއަށް އައްޔަނު ކުރުމުގެ ޝަރުތު. ހާ 3، ވަޒީފާއަށް އެދި ހުށަހަޅާ ފަރާތަކީ ވަޒީފާއިން މުސްކުޅިކޮށްފައިވާ ފަރާތަކަށް ނުވުމާ، އުމުރުން 60 އަހަރަށްވުރެ ދޮށީ އުމުރުގެ މީހެއް ކަމުގަ ނުވުން. މި މާއްދާ މިގޮތަށް މި ހުށައެޅިފައިވާ ސަބަބަކީ، ސިވިލް ސަރވިސްގެ ބައެއް މަގާމްތަކަކީ މުވައްޒަފުން ލިބުމުގެ ދަތިކަން ހުރި މަގާމްތަކެއް ކަމުގަ ވެފަ، ބައެއް މަގާމްތަކަކީ އުމުރުން 55 އަހަރުން މަތީ ފަރާތަށް ވެސް ގެންގުޅެން ޖެހޭ ފަދަ މަގާމްތަކަށް ވާތީ، މިސާލަކަށް ޓީޗަރުންނާ، ޑޮކްޓަރުންނާ، ނަރުހުންނާ، އިމާމުންނާ، އެފަދަ މަގާމްތަކަށް ތަޖުރިބާ ހުރި ފަރާތްތަކަށް ފުރުސަތު އޮންނަން ވާނެތީވެ، ޕެންޝަން ލިބޭ ގޮތަށް ނުވަތަ އިނާޔަތްތައް ލިބޭ ގޮތަށް ވަޒީފާއިން މުސްކުޅިކޮށްފައިވާ ފަރާތެއް ފިޔަވާ، އުމުރުން 60 އަހަރާ ހަމަޔަށް ވަޒީފާ ދެވޭ ގޮތަށް އުމުރު އިތުރުކުރުން އޭގެ ބޭނުމަކީ. ދެން މިއޮތީ ޖިނާއީ ބޮޑު ކުށެއްގެ ގޮތުގަ ގާނޫނުން ކަނޑައަޅާފައިވާ ކުށެއް ކުރިކަން ވޭތުވެދިޔަ 5 އަހަރު ދުވަހުގެ ތެރޭގަ ޝަރީއަތަށް ސާބިތުވެފަ ނުވުން. މީ އަޅުގަނޑުމެން އެއްގޮތް ކުރަން އެބަ ހުރިހާ މި ގާނޫނުތަކެއްގަ ވެސް. އެހެން އެއްގޮތް ކުރަން މިޖެހޭ ސަބަބަކީ، މިސާލަކަށް ޑްރަގް ބޭނުންކޮށްގެން ރަނގަޅުވެފަ ތިބޭ ކުދިންނަށް، އަދި އެއާއެކީގަ އެކަނިވެރި މައިންގެ ގޮތުގަ ތިބޭ މީހުންނަށް، މި މީސް މީހުންނަށް މިހާރު ގާނޫނު އޮންނަ ގޮތުން ފުރުސަތު ހަނިވެގެން ދާތީވެ، އެ މީހުންނަށް ފުރުސަތު ލިބޭނެ ގޮތަކަށް މި ބައްޓަން ކުރުމަށްޓަކާ. ދެން 45 ވަނަ މާއްދާއަށް މި ގެންނަ އިސްލާހު އެއީ މުވައްޒަފުން އެދިގެން އެއް އޮފީހުން އަނެއް އޮފީހަށް ބަދަލުކުރުން. ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ ތެރެއިން އެއް އޮފީހުން އަނެއް އޮފީހަށް ބަދަލުވާން ބޭނުންވާ މުވައްޒަފުން ބަދަލުކުރާނީ ސިވިލް ސަރވިސްގެ ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިންނޭ. މި އިސްލާހުގެ ސަބަބަކީ މިހާރު ގާނޫނުގައި އޮތް ގޮތުން މުވައްޒަފުން ބަދަލުކުރުމުގައި އިދާރީ އިންތިޒާމް ހަމަޖެއްސުމަށް ދަތިވާތީވެ. މި ސިވިލް ސަރވިސް ކޮމިޝަނުން އެދިލައްވާފައިވާ އިސްލާހެއް ގެނެވުމަށް. ބުނެވިދިޔަ ގާނޫނުގެ 47 ވަނަ މާއްދާގެ ނޫނުގެ 6 ވަނަ ނަންބަރުގެ ފަހަތަށް އަންނަނިވި ގޮތަށް ނަންބަރެއް އިތުރުކުރުން، އެއީ މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރުން. ސިވިލް ސަރވިސްގެ އިދާރާއަކުން ކުރަމުން އައި މަސައްކަތެއް ހުއްޓުވުމުގެ ސަބަބު. މީގެ ސަބަބަކީ ސިވިލް ސަރވިސުން މެދުވެރިކޮށް ދެމުންދާ ހިދުމަތެއް ދިނުން ހުއްޓާލުމުގެ ސަބަބުން ނުވަތަ އެ ހިދުމަތެއް ސިވިލް ސަރވިސުން ބޭރުވާ ހާލަތުގަ މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރެވޭނެ ސަބަބެއްގެ ގޮތުގަ ގާނޫނުގަ ސާފުކޮށް އިބާރާތަކުން މި އޮންނަން ޖެހުން. އެހެންނޫނިއްޔާ ޓްރައިބިއުނަލަށް ދާ މައްސަލަތައް ގިނަވެ މިކަންކަން ދިމާވާތީވެ ސިވިލް ސަރވިސް ކޮމިޝަނުން މިގޮތަށް އެދުމާ އެކީގަ. ދެން މިއޮތީ 47ގެ ރާގެ ފަހަތަށް އަކުރެއް އިތުރުކުރުން، އެއީ މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރުން. މި މާއްދާގެ ނޫނުގެ 3 ވަނަ ނަންބަރުގަ ވާ ހާލަތުގަ މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރާނަމަ، އެ މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރަން ވާނީ މުވައްޒަފަށް ޖަވާބުދާރީވުމުގެ ފުރުސަތު ދީ، ދިވެހި ސިވިލް ސަރވިސްގެ ގަވާއިދުގަ ކަނޑައަޅާ ގޮތެއްގެ މަތިން މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރުމުގަ ފުރިހަމަކުރަންޖެހޭ މައުޟޫޢީ އަދުލުވެރިކަމާއި އިޖުރާއީ އަދުލުވެރިކަން ގާއިމްކުރެވިފައިވާކަން ކަށަވަރުކުރުމަށްފަހު. އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި ފާއިތުވެދިޔަ އަހަރުތަކު ތެރޭގަ ސިވިލް ސަރވަންޓުންނަށް ވަކިކުރެވުނުއިރު އެއްވެސް ވަރަކަށް އެބޭފުޅުން ޖަވާބުދާރީ ވުމުގެ ފުރުސަތު ނުދީ ވަކިކޮށްފަ ވާތަން. އެހެންވީމަ އެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ މި ބައި ހުށައެޅިފަ މި ވަނީ. ދެން އޮތީ ޕާމަނަންޓް ސެކްރެޓަރީން ވަޒީފާއިން ވަކިކުރުން. ޕާމަނަންޓް ސެކްރެޓަރީން ވަޒީފާއިން ވަކިކުރުމުގެ ބަޔަށް މި ފަސްވަނަ ނަންބަރުގެ ފަހަތަށް އިތުރު އަކުރެއް އިތުރުކުރެވިފަ މިވަނީ ޕާމަނަންޓް ސެކްރެޓަރީ ވަޒީފާ އަދާކުރާ މިނިސްޓްރީގެ މިނިސްޓަރަށް ޕާމަނަންޓް ސެކްރެޓަރީގެ އިތުބާރު ނެތުން. މިހެން މިކަން ކުރަން މި ޖެހޭ ސަބަބަކީ ސިވިލް ސަރވިސް އަކީ ސަރުކާރުގެ ޕޮލިސީތައް ތަންފީޒު ކުރަން އެހީތެރިވާން ޖެހޭ ބަޔަކަށް ވެފަ، ސަރުކާރުގެ ޕޮލިސީތަކާ ދެކޮޅަށް ސިވިލް ސަރވަންޓުން މަސައްކަތް ކުރާ ހާލަތްތައް ވެސް މިހާރު އެބަ އާދޭ. އަދި އެފަދަ ހާލަތްތައް އައުމުން އެ ޕޮލިސީތައް ތަންފީޒު ކުރުމަށް ދަތިވެގެން އެބަ ދޭ. އެހެންވީމަ އެ ކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެބަ މަޖުބޫރުވޭ މި ޕާމަނަންޓް ސެކްރެޓަރީއަކަށް ހުންނަވާ ބޭފުޅާއަކީ މިނިސްޓަރާ އެކީގަ މަސައްކަތް ކުރެވޭ ބޭފުޅަކަށް ވާން. އެހެން އެ ބޭނުމުގަ އެ މާއްދާ ލިޔެފައި އޮތީ. ދެން އިތުރަށް އަޅުގަނޑުމެން ޗެޕްޓާއިން އިތުރު ކުރެވިފައި އެބަވޭ އެއީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލުން. އެއީ އާ ޗެޕްޓަރެއް. އެ ވަޒީފާއަކީ ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން އުފެދިފައިވާ ވަޒީފާއެއް. އެކަމަކު އެ ވަޒީފާއަށް ބޭނުންވާ މި ލާމަރުކަޒީ ގާނޫނުގަ އެ ބުނާ ކަންތައްތައް މިހާރު ސިވިލް ސަރވިސް ގާނޫނުގަ މިބައި އިތުރު ނުކޮށް ގެނެވެން ނެތީމަ ހަމަ ޕާމަނަންޓް ސެކްރެޓަރީންނެކޭ އެއްގޮތަށް ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލުންގެ ބައި އިތުރު ކުރެވިފަ މި ވަނީ. އަޅުގަނޑު ނިންމާލަމުން ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ބިލްގެ މަސައްކަތުގަ އަޅުގަނޑަށް އެހީތެރިވެ ދެއްވި މިނިވަން މުއައްސަސާ ކޮމިޓީގެ ސެކްރެޓޭރިއެޓްގެ ބޭފުޅުން ހާއްސަކޮށް އުސްތާޒް އަޙްމަދު ނާޒިމް އާ ނަދާ އެ ދެބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ހަމަ އެއާ އެކީގަ ސިވިލް ސަރވިސް ކޮމިޝަނުން އަޅުގަނޑަށް ދެއްވި އެއްބާރުލުން ފާހަގަކޮށް އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު.